ఇక్కడ జామీ వాటర్ఫాల్స్కి వస్తున్నాము. చూడాలి, నేను కూడా ఫస్ట్ టైం చూస్తున్నాను. ఇది చూడండి, ఇలా చిన్నది వచ్చి వాటర్ వచ్చింది. చాలామంది వస్తున్నారు జనాలు, ఏంటో తెలియలేదు. జామీ వాటర్ఫాల్స్ ఈ లోపలికి వచ్చి దారిలో చిన్న చిన్న స్టాల్స్ అవి కూడా పెట్టారు, బజ్జీలు అవి పెట్టి అమ్ముతున్నారు. ఇదిగో వాటర్ఫాల్ అంటే ఇలా పైనుంచి వచ్చిన నీళ్లు ఆ కింద నిధి ఉండడం వల్ల పడుతున్నాయి అన్నమాట. అక్కడ ఇది జలాశయం, అక్కడి నుంచి కిందకు వచ్చే నీళ్ళని వాటర్ఫాల్ అంటున్నారు. ఇంకా ఇది ఇలా వెళ్ళడానికి తోవ, ఇది నడుచుకుంటూ సరదాగా వెళ్ళడానికి వీలుగా ఇలా ఉంది తోవ. దీనికి ఇలా వెళ్తే ఇదంతా వాటర్ ఫాల్. పిల్లలు కొంతమంది ఇక్కడే కూర్చుని ఆటలు ఆడుతున్నారు సరదాగా చూడడానికి. ఈత వచ్చిన వాళ్ళు ఇలా గెంతుతున్నారు ఇటుపక్క, ఈత రాని వాళ్ళంతా ఇలా కింద దిగుతున్నారు. చాలామంది ఉత్సాహంగా ఆటలు అవి ఆడుతున్నారు. చూద్దాం, అలా కిందకి వెళ్ళి మరి తీద్దాం ఈసారి. ఇలా కిందకి వెళ్ళాలంటే ఈ తోవలోంచి వచ్చాం కదా, ఇక్కడ నుంచి ఇలా కుడిపక్క తిరగాలన్నమాట. ఇది బండే. తోవలోంచి కిందకి దిగి ఇలా అందరూ ఇటు కానీ అటు కానీ ఏదో చిన్న అడ్డు తోవలేదు, కానీ ప్రత్యేకమైన తోవలు లేవు దీనికి. చూడండి, సరదాగా పిల్లలు ఎవరినో వాళ్ళ ఫ్రెండ్స్లో వాడిని చూడండి ఎలా తీసుకెళ్తున్నారు. అటు వెళ్దాం అని చెప్పి చూస్తే తోవ కనిపించలేదు, అంచేత అటు నుంచి ఇటు వెళ్దాం అని చెప్పేసి ఈ పక్కకు వచ్చాం అన్నమాట. ఇక్కడ మా వాళ్ళు ఎక్కడున్నారో వెతుక్కోవాలి అందరూ. చూసారా, వాటర్ ఫాల్ అంటే ఇదన్నమాట. ఇది ఓవర్ఫ్లోయింగ్ వాటర్. ఇక రాయవాడ జలాశయం ఉంది, అక్కడి నుంచి ఇది ఇంట్లో వాటర్ ఫ్లో అవుతుంది. ఇదిగో మా వాళ్ళందరూ ఇక్కడ కూర్చొని భోజనాలు చేస్తున్నారు. నీళ్ళల్లోకి వెళ్తున్నాను జాగ్రత్త, ఇలాగా మెల్లిగా నడుచుకుంటూ వెళ్ళడమే, ఏదో తోవ చూసుకుని. కాలు జారుతోంది, జాగ్రత్తగా చూసుకోకపోతే చాలా కష్టమయ్యేలా ఉంది. బురద మట్టితో కలిసింది కదా. ఇదంతా ఓవర్ఫ్లోన్ వాటర్. అది జలాశయం నుంచి అక్కడ పడుతుంది, అక్కడి నుంచి వచ్చి ఇదిగో ఇక్కడి నుంచి బయటకు వస్తుంది. జనాలు అడ్డుగా ఉన్నారు, మీకు కనిపిస్తుందో లేదు. చూడండి, జనాలందరూ చాలామంది ఆటలు అవి ఆడుతున్నారు. ఏ గట్టిగా పట్టుకోండి. మా వాళ్ళందరూ ఇక్కడికి వచ్చి జాగ్రత్తగానే ఈ లోపలికి వెళ్ళి అది ఆటలాడుతున్నారు. ఇది నొక్కితే నీకు పాజ్, ఇది నొక్కితే పాజ్, ఇది నొక్కితే క్లోజ్ చేసి ఎలా అవుతావు, పాజ్లో పెట్టు. అలా